3,000원 또는 5,000원이면 구입할 수 있는 다이소 선풍기. 어떤 게 가장 쓸만할까요? 마침 비교하기 쉽게 여러가지 샘플이 있어 살펴봤네요. 집게용 탁상 선풍기와 아주 작은 사각 탁상 선풍기, 유선 원형 탁상 선풍기가 보이네요. 3,000원짜리 사각 선풍기는 아주 작네요. 뒤에 충전선은 분리형이 아닌 것 같아요. 오로라 핸디 선풍기는 손에 잡기 딱 적당하네요. 바람도 센 편이에요. 미니 크롬 도금 핸디 선풍기는 작아 귀여운데 바람이 잘 느껴지네요. 비 캐릭터 핸디 선풍기는 핸디 선풍기 중 가장 크네요. 큰 만큼 바람이 제일 시원했어요. 접이식 핸디 선풍기는 가격도 3,000원이고 핸디도 탁성용으로도 사용할 수 있네요. 바람은 중간 정도예요. 어떤 선풍기가 마음에 드세요?